치과 가는 게 두렵거나 긴장되시는 분들 많으시죠? 오늘은 그런 분들을 위해 요즘 치과가 얼마나 달라졌는지 알려드리려 합니다. 먼저 디지털 진단입니다. 예전처럼 찍고 기다리는 대신 3D 스캔으로 즉시 화면에서 내 치아 상태를 볼 수 있습니다. 치료 전 미리 보는 시뮬레이션 덕분에 두려움이 줄어듭니다. 둘째, 최소 침습 치료입니다. 레이저나 에어브레이션 같은 기술로 마취 없이, 드릴 없이 충치를 제거할 수도 있습니다. 불필요하게 큰 삭제를 줄이고 통증과 진동도 최소화합니다. 셋째, 심리적 케어입니다. 조명, 향, 음악까지 모두 안정감을 주는 환경으로 바뀌었죠. 치료가 아니라 회복의 공간으로 설계된 치과도 늘고 있습니다. 이제 치과는 단순히 병을 고치는 곳이 아니라 두려움을 이해하고 마음까지 돌보는 공간입니다. 무서운 치과는 과거 이야기입니다. 이제는 편안함과 배려가 기본입니다.